ఓకే. జై సేవ. నన్ పెందూర్ సుధాకర్, రాజ్కోట్ సేవా సమితి తెలంగాణ రాష్ట్ర ప్రధాన కార్యదర్శి. మా గోండవన మా ప్రజలకు వేవల్ బతలిత్తికే మావ రిలీజన్ కోడ్ లాసి మొమటు తహసీల్ ఆఫీస్ నగ జిల్లా ఆఫీస్ నగ సిఎస్ నగకి సొడివల్ మంత తహసీల్ ఆఫీస్ నగ 10 తారీఖున్ జిల్లా కలెక్టర్ 14 తారీఖున్ మళ్ళా సిఎస్ చీఫ్ సెక్రటరీ నగ ఏప్రిల్ 4వ తారీఖున్ సొన్వల్ మంత. కాబట్టి మా ఊరు రాయ సెంటర్తో మహాజన్ దేవారి కటోడల్ మళ్ళా 9 తెగల సంఘ నాయకులు సందీర్ తహసీల్ ఆఫీస్ నగర్ శ్రీ సొంజి మెమోరాండం గోండి కోయ పుణ్యం రిలీజియన్ కోడ్ లాసి సియన సందీప్ కుంద్ దేవర్ బతలిత్తకే మావ జాతిత సంస్కృతి సాంప్రదాయం పక్క సొంజమంత. కాబట్టి మావ మాకు రిలీజియన్ కోడ్ పాజలేంజ ఇది జంతర్ మంతర్ తగ జాతీయ నాయకులు నిర్ణయిస్తే. కాబట్టి మా ఊరు సప్ప 9 తెగలు ఇది 20 తారీఖు మీరటు తహసీల్ ఆఫీస్ జిల్లా ఆఫీస్ సిఎస్ నగర్ చీఫ్ సెక్రటరీ నగర్ సొంత కోరింజన్ మంత. జై సేవ, జై గోండవన. जय सेवा, राम राम. आदिवासी रिलीजन गोंडी धर्म कोड सिद्धनेल 23 तारीखु ఢిల్లీ జంతర్ మంతర్ अन्नी राष्ट्रालके आदिवासी मेरुतना गोंडी धर्म कोड पास अति धर्ना जरूरत निर्णयकर्ता सिंते ఈ నెల 10 తారీఖు అన్ని మండలాల అన్ని జిల్లాల అన్ని మండలాల తహసీల్దార్లు వినతి పత్రం చేయగిస నిర్ణయిస్తారు. ఈ కార్యక్రమంతో అన్ని తెగ గోండ్ కొల్లం తోటి పద్దం నాయకపోడ్ 9 తెగల ఆదివాసీ ప్రజాప్రతినిధులకు వరే అనాయ్ అన్ని గ్రామాల పట్లకేర్ దేరాకేర్ కట్టడకేర్ ఊరూరా దొడమనకేర్ ప్రతి ఒక్కరు హాజరుతున్న మరి తహసీల్దార్లు వినతి పత్రం కార్యక్రమం విజయవంతం కలగిస కోరుకుంటున్నాం. అనాయ్ ఈ నెల 14 తారీఖు జిల్లా హెడ్ క్వార్టర్ తో కలెక్టర్లు గోండి ధర్మ కోడ్ వైలాడ్ వినతి పత్రం చేయగలం సార్. ఈ కార్యక్రమం ముగిన కొలాం తగతన దొడ్డమనకేర్ అన్ని గుండ్లకేర్ మరి కొలాం సంఘం నాయకులు పాల్గొనగిస కోరుకుంటున్నాం. అనాయ్ ఈ నెక్స్ట్ ఏప్రిల్ 4 తారీఖు सीएस हैदराबाद सीएस बैठक गोंडी धर्म रिलीजन कोड वैलाड विनति पत्रम दिखिन जिला नायकुल राष्ट्र नायकुल कोलम संघम नायकुल अन्नी तेगल पनी कलगिस कोरुकुंటున్నాం. ఈ యొక్క గోండి రిలీజన్ ధర్మ కోడ్ వల్ల జరిగే ఉద్యమము కోలం సంఘం నాయకులు కోలం ప్రజలు పాల్గొంటున్న ఈ కార్యక్రమం విజయవంతం కలగిస కోరుకుంటున్నాం. రామ్ రామ్, జై సేవ, జై గోండవాన. राम राम, जय सेवा. ना पूर्व मड़वे श्रीरामुलु तिरेंड मंडल सर्मेडी नानु अंड मंडल अध्यक्षुडु गिरानु मा मंडल वासुलकु मेहबूब बतलिके सर्मेडीलु सर्मेडी समदीर प्रजलकु समदीर कुंद मेहबूब बतलिके माव गोंडी धर्म कोय पुण्यम रिलीजन कोड लासी 10 तारीखु एमआर आफीस विनति पत्रम चेयना आने 9 తెగలు మొదలగు 9 తెగలు వాళ్ళిగిరే మళ్ళా ఆసికును కుమ్మరం భీం జిల్లా కలెక్టర్ దాకా 10 తారీఖును 14 తారీఖును సీయనా ఆనే మళ్ళా తర్వాత వాయువల్ మంత్ ఏప్రిల్ తగ మా ఊరు పెద్దలకు బాన్ వ్యక్తి కా పెద్దలకు సంధికును సిఎస్ సాబుగిరే వినతి పత్రం చేసి బద్విధంతే మా గోండి ధర్మ సాటి మాకు సంస్కృతి సాంప్రదాయం నిపుసంలాసి మా కోయ పుణ్యం నుండి కోడ పాజలించే పోరాటం కీసేమంతా రాయ సెంటర్ కిందకు మాకు సత్యత రూపం తాక్షరమంతం కాబట్టి మాకు ధర్మత మాకు రిలీజన్ కోడ్ పాలించే మా కోరుకుంచేమంతం తాను రాసినట్టు సంధి రాసి ఈ తారీఖున్న వ్యక్త తారీఖు రాసికును మా ఎంఆర్ ఆఫీస్ వినతి పత్రం చేయడానికి కోరుకుంచేమంతం. జై సేవ, జై గోండవాన.